ทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของสองเซียนดังค่ะพี่น้อง ไทยมักหวยกับแนวทางพ่อเก่ง เพิ่นเข้าไปเนาะ เข้าไปทั้งสองเซียน ไทยมักหวย วิ่งรูด 92 92 เข้าตัวกลับ แต่เป็นตัวเน้นตัวเจาะ แนวทางพ่อเก่งเข้า 92 ค่ะ เข้าตัวกลับ เข้าทั้งวิ่งทั้งรูด สองเซียนดังอีหลีพี่น้องเบิ่งเอา ไผจะตามก็เตรียมเด้อค่ะ ชอบของผู้ใด มีแนวทางพ่อเก่งกับไทยมักหวยค่ะ ที่เพิ่นประชันกันอยู่นี่ สองเซียนดังเนาะ มาเบิ่งของไทยมักหวยก่อนเนาะค่ะพี่น้อง เดี๋ยวจั่งเบิ่งแนวทางพ่อเก่งทีหลังเนาะ เดี๋ยวจั่งเบิ่งแนวทางพ่อเก่งทีหลัง คลิปนี้จะมีสี่เซียนดังเด้อค่ะ แนวทางพ่อเก่ง ไทยมักหวย อ.น้อยนำโชค ดาดาพารวยค่ะ สี่เซียนดัง มาเบิ่งของไทยมักหวยประวัติที่ผ่านมาค่ะ วันที่ 18 ลาวพัฒนาค่ะ ลาวออก 329 ค่ะ สามตัวบน 43 ล่าง ของไทยมักหวยเข้าไปวิ่งรูดทั้ง 9 ทั้ง 2 บนเนาะค่ะ แล้วก็ 92 ตัวเน้นตัวเจาะแต่เป็นตัวกลับเนาะ มาเบิ่งประวัติมันอีกงวดหนึ่งค่ะ เจ๊ตาให้เบิ่งสองงวด หลุดไปสองงวด เข้างวดเดียวค่ะพี่น้อง ไทยมักหวย ขอโทษขออภัยถ้าบ่เข้าเนาะ ที่ผ่านมา เริ่มมาแล้วพี่น้อง เดินแล้ว ไทยมักหวย ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ ไทยมักหวยค่ะ ลาวพัฒนาวันที่ 20 เพิ่นให้มา วิ่งรูดเพิ่นให้ 1 กับ 2 ค่ะ สองตัวสี่หาง 16 17 20 21 ค่ะ เบิ้ล 11 กับ 22 สามตัวค่ะ สามหาง 120 216 117 วิ่งรูดค่ะ เพิ่นให้ 1 เด่น 1 รอง 2 ค่ะ วงกลมให้ตัวเดียว เน้นสองตัวสองหาง 16 กับ 17 สามตัวเน้นหางเดียวค่ะ 216 ครับ ขอบคุณขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยค่ะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอได้ไปต่อเป็นของผู้ใด เพื่อไม่เป็นการเสียเวลาเนาะพี่น้อง ให้ทันใจเอฟซีเพิ่น แนวทางพ่อเก่งค่ะ ไผจะตามพิจารณาเบิ่งแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางพ่อเก่ง ชอบก็จัด ขัดก็ผ่าน มาพิจารณาใหม่ วันที่ 18 ที่ผ่านมาค่ะ ลาวออก 329 สามตัวบน 43 ล่าง แนวทางพ่อเก่ง วิ่งรูดก็เข้าไปทั้ง 2 ทั้ง 9 เนาะค่ะ 92 ลาวออกบนสองตัว 929 ของเพิ่นออกตัวกลับค่ะ ออก 92 พ่อเก่งออก 92 เนาะ ลาวออก 29 เนาะพี่น้อง วิ่งรูดเพิ่นก็ยังมาอยู่เด้อค่ะ ถือว่ายังไม่หลุดเนาะ แนวทางพ่อเก่ง สองงวดก็เข้าอยู่ค่ะ สายวิ่งสายรูด สองตัวมาหนึ่งตัวเนาะ แต่วันที่ 18 เข้าถึงสองตัวเด้อค่ะ สายวิ่งสายรูด วันที่ 20 ค่ะ เป็นวันศุกร์ เฮามาตามใหม่ไปต่อ วิ่งรูดกับแนวทางพ่อเก่ง เพิ่นให้มา 7 กับ 1 ค่ะ สองตัวสี่หางค่ะ สองตัวสี่หาง 71 70 15 16 เบิ้ลค่ะ 77 11 สามตัวสามหาง 716 170 115 ค่ะ วิ่งรูดค่ะ เพิ่นเด่นให้ 7 กับ 1 ทอกัน สองตัวเน้นสองหาง 71 กับ 16 สามตัวเน้นหางเดียวค่ะ 716 แนวทางพ่อเก่ง กราบขอบคุณขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา แนวทางพ่อเก่งเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไผจะตามต่อแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง แคปหน้าจอไว้ แคปหน้าจอจะได้ไปต่อกับแนวทางพ่อเก่ง ไปต่อค่ะ ไปต่อ ำโชค เอาพี่น้อง อ.น้อยนำโชค กราบขอโทษขออภัยแทนเพิ่นค่ะ สองตัวเพิ่นบ่เดินเนาะ อ.น้อย ไม่เดินสองตัวเนาะค่ะ อ.น้อยนำโชค เข้าไปสองตัวเดียว วันที่ 18 ลาวพัฒนาออก 329 ค่ะ สามตัวบน 43 ล่าง ของเพิ่นเข้าไปสองตัวเดียว จับคู่ไม่มา ไม่เดินไม่เข้าเนาะค่ะ ขอโทษขออภัยแทน อ.น้อยนำโชค ขออภัย FC ทุกท่านเนาะค่ะ วันที่ 16 เข้าไปวิ่งรูดกับเขาเป็นตัวหนึ่งค่ะ สองตัวมาหนึ่งตัว สองงวดที่ตาให้เบิ่งประวัติก็ถือว่าเดินอยู่เนาะค่ะ ก็ยังเดินก็ยังมาอยู่เนาะ ถือว่ายังเดินยังมาอยู่ค่ะ วิ่งรูดเพิ่น เอา อ.น้อยนำโชคค่ะ แนวทางใหม่ เฮามาไปต่อตามใหม่กับเพิ่นวันที่ 20 เนาะค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 4 ค่ะ สองตัว สองตัวสี่หาง 53 52 ค่ะ 40 41 เบิ้ล 55 กับ 44 ค่ะ สามตัวสองหาง 540 441 ค่ะ ไผจะต่อกับ อ.น้อยนำโชค เตรียมแคปหน้าจอเด้อค่ะ สายวิ่งสายรูด เพราะของเพิ่นยังบ่ทันหลุดทั้งสองงวด มันก็มาอยู่เนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอามาไปต่อค่ะ ไปต่อ ไปต่อเป็นของดาดาพารวยคนสวยในช่อง ดาดาพารวยเพิ่นฝากมาบอกอยู่เด้อค่ะ FC เพิ่นว่าเจ๊ตาบอกให้แหน่เด้อ ขออภัย ขอโทษ ขออภัย FC หลายๆ ว่าซั่น แนวทางบ่เดินบ่เข้า ฝากบอกเพิ่นแหน่ว่าซั่น ฝากบอก FC ทุกท่านเนาะค่ะ ของดาดาพารวยหลุดไปเนาะ วันที่ 18 ที่ผ่านมา 329 สามตัวบน 43 ล่าง ดาดาพารวยหลุดไปค่ะ หลุดไปก็บ่เป็นหยัง เจ๊ตาให้กำลังแรงใจคือเก่า ให้เบิ่งประวัติเพิ่นสองงวดติดเนาะค่ะ ดาดาพารวยคนสวยในช่อง สองงวดติดแนวทางหลุดไป เป็นกำลังแรงใจให้กันคือเก่าค่ะ บ่ว่าจะเข้าจะหลุดเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ ดาดาพารวยคนสวยในช่องวันที่ 20 ค่ะ เอามาไปต่อกับเพิ่น FC ดาดาพิจารณาใหม่ วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 9 สองตัวค่ะ สี่หาง ก็คือเก่าแหละพี่น้อง กลับให้เรียบร้อย 89 98 78 87 สามตัวหนึ่งหางค่ะ 789 สี่ตัวหนึ่งหาง 8789 ค่ะ ของดาดาพารวยคนสวยในช่อง แนวทางใหม่เพิ่น ไปลุ้นกันต่อวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ดาดาที่ให้แนวทาง ให้เจ๊ตามาวางอยู่ตลอด อยู่นำกันด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่อง ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง เป็นเรื่องธรรมดาเนาะ รับชมรับฟังก็เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด แคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่อง แคปหน้าจอค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีในวันศุกร์ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน ขอให้พี่น้องโชคดี 2 ทุ่มครึ่งวันศุกร์เนาะค่ะ วันที่ 20 ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอเนาะค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ